จังหวัดอำนาจเจริญนะคะ เตรียมจัดงานเรือหลวงแห่งธรรมสู่การตื่นฮู้อำนาจเจริญ ขับเคลื่อนการเผยแผ่หลักธรรมสู่ประชาชนค่ะ ที่ห้องประชุมพระมงคลมิ่งเมือง ศาลากลางจังหวัดอำนาจเจริญ นายเสนี ส้มเขียวหวาน ผู้ว่าราชการจังหวัดอำนาจเจริญ ประชุมเตรียมความพร้อมด้านต่างๆ ในการจัดงานเรือหลวงแห่งธรรมสู่การตื่นรู้อำนาจเจริญ ทั้งนี้ค่ะ จังหวัดอำนาจเจริญได้รับการประสานจากมูลนิธิธรรมนาวาสิกขาลัย ในการดำเนินโครงการเผยแผ่หลักธรรมวังสู่ประชาชนจังหวัดอำนาจเจริญ เพื่อส่งเสริมให้ประชาชนเข้าถึงหลักธรรมทางพระพุทธศาสนา และนำไปประยุกต์ใช้ในการดำเนินชีวิต โดยมุ่งขยายผลการเรียนรู้ให้ครอบคลุมทั้งเจ็ดอำเภอของจังหวัดค่ะ ก็คือในช่วงเดือนมิถุนายนฮอดกันยายน 2569 โดยจังหวัดอำนาจเจริญค่ะ ได้กำหนดจัดงานเรือหลวงแห่งธรรมสู่การตื่นฮู้อำนาจเจริญ ในวันจันทร์ที่ 29 มิถุนายน 2569 เวลา 4 โมงครึ่ง ที่บริเวณสวนพุทธอุทยานพระมงคลมิ่งเมืองอำนาจเจริญ โดยขณะนี้ค่ะ ทุกภาคส่วนได้บูรณาการการเฮ็ดงานร่วมกันอย่างใกล้ชิด และก็เพื่อเตรียมความพร้อมในทุกมิติ เพื่อให้การจัดงานนี้เป็นไปอย่างสมพระเกียรติ และก็เป็นเวทีสำคัญค่ะ ในการส่งเสริมคุณธรรม จริยธรรม และก็การตื่นฮู้ทางปัญญา แก่ประชาชนชาวอำนาจเจริญ อย่างทั่วถึงและก็ยั่งยืนค่ะ